여러분, 혹시 요즘 이런 증상들 겪고 계시진 않나요? 기침이 멈추지 않고 계속 나오고 가슴이 꽉 막힌 것처럼 답답하고 예전 같지 않게 숨이 짧아진 느낌이 들 때 에이, 뭐 나이 탓이겠지 하면서 그냥 넘기시나요? 옛날 어르신들은 이런 때 꼭 챙겨 드시던 뿌리가 하나 있었는데 요즘은 통 안 드시는 것 같아요. 바로 더덕입니다. 60대 이 선생님은요, 매년 겨울만 되면 기침 때문에 밤에 잠을 제대로 못 이루셨대요. 병원에 가봤더니 기관지가 많이 약해지셨네요. 나이 때문에 어쩔 수 없어요. 이런 말만 들으셨다고 합니다. 약을 아무리 먹어도 그때뿐이고 딱히 좋아지는 것 같진 않았대요. 그러다가 어릴 적에 어머니가 자주 해주시던 더덕구이가 문득 떠오르셨대요. 에이, 요즘 세상에 누가 이런 걸 먹어 하면서도 혹시나 하는 마음에 다시 식탁에 올려보기 시작하셨답니다. 도대체 왜 옛날부터 더덕이 기침, 가래, 그리고 폐 건강에 좋다고 했을까요? 그건 바로 더덕에 풍부하게 들어있는 사포닌 때문입니다. 이 사포닌 성분이 기관지 점액 분비를 조절해주고 가래 배출을 도와주고 심지어 폐염증까지 완화해주는 효능이 있거든요. 그래서 특히 담배를 피우시는 분들, 미세먼지가 심한 환경에서 일하시는 분들, 그리고 겨울만 되면 만성 기침으로 고생하시는 분들께 더덕이 그렇게 좋다고 합니다. 중년, 장년층이라면 혈관 건강에 특히 더 신경 쓰셔야 하는데요. 더덕이 혈관 보호에도 아주 탁월한 효능을 가지고 있다는 사실 알고 계셨나요? 더덕 속 사포닌은요, 혈관 속 노폐물을 깨끗하게 청소해주고 혈액순환이 원활하게 되도록 도와주고 혈관 탄력까지 유지시켜주는 아주 고마운 성분이랍니다. 한마디로 혈관이 딱딱하게 굳어지는 걸 늦춰주는 아주 훌륭한 음식인 거죠. 평소에 고기나 기름진 음식을 즐겨 드시는 분들이라면 더덕을 꼭 챙겨 드셔야 합니다. 더덕은 몸을 따뜻하게 만들어주고 기운을 푹 돋아주는 아주 든든한 뿌리 채소입니다. 자꾸 피로하고 감기에 한번 걸리면 잘 낫지도 않고 기운이 쫙쫙 빠지는 느낌이 들 때 더덕을 꾸준히 드시면 몸이 훨씬 덜 무겁고 가뿐해지는 걸 느끼실 수 있을 거예요. 신기하게도 이 선생님은요, 그때부터 일주일에 두세 번씩 더덕을 반찬으로 꼬박꼬박 챙겨 드셨대요. 기름에 튀기거나 볶는 대신 더덕구이로, 더덕무침으로, 더덕된장국으로 그렇게 한 달 정도 드셨더니 신기하게도 아침에 일어나면 그렇게 심하던 기침이 싹 줄고 숨쉬기도 훨씬 편안해지셨다고 합니다. 아, 진짜 약보다 밥상이 먼저였구나. 이 말이 절로 나오셨대요. 이렇게 몸에 좋은 더덕도 주의해야 할 점이 있습니다. 평소 위가 약하신 분들은 생으로 너무 많이 드시는 건 피해주세요. 고혈압이나 당뇨가 있으신 분들은 양념을 최대한 싱겁게 해서 드시고요. 하루에 한두 뿌리 정도가 딱 적당합니다. 특히 고추장을 듬뿍 넣은 더덕 무침은 오히려 혈관 건강에 부담을 줄 수 있으니 주의하세요. 여러분, 우리 몸은 나이를 아무리 먹어도 회복하려는 힘을 가지고 있습니다. 그리고 그 힘을 깨우는 건 바로 우리 곁에 있는 이런 전통 음식들이죠. 오늘 마트에 가시면 비싼 약 대신 더덕 한 봉지 꼭 한번 담아보세요. 여러분의 평생 건강을 평생 건강 365가 응원합니다.